Hi children, good morning Nana. So today our new chapter is division chapter. So division, second class lecture I mean divisions. So what is the division? Division is main ga manaku sharing lo use chestam Nana, sharing cheyadaniki. Suppose ichina oka vastu ni manamu vere vallato manamu share cheskodaniki ee division anedi use avutundi. So akkada manamu person things ni use chestamu, numbers ni use chestamu. So division is nothing but repeated subtraction. Division ne manamu repeated subtraction ani kuda antam. So last class lo multiplication ni repeated addition antam ani cheppan kada. So division ni repeated subtraction antam. Suppose you have 10 pencils. Mee daggara 10 pencils unnayi nana. 10 pencils unnayi. Aa 10 pencils ni mee friends ki 2 2 2 इस्तुन्नाम. सो एंत मंदिकि नुव्वु इव्वगलवु चूद्दामा. सो फस्ट ई 10 लो नुंचि 2 तीसेसाम वेरे मी फ्रेंड कि इव्वडानिकि. सो 10 लो नुंचि 2 कट चेसि एम वस्तुंदि 8 वस्तुंदि अवुना. अंटे ओक तीचेसाम इक्कड मल्ली उन्न दांट्लो नुंचि मल्ली 2 तीसाम इंकोतनिकि इच्चेसाम. सो इपड़े दिक्स उ मल्ल इंटर टू दीस थर्ड फ्रेंड कि फोर. सो नेक्स्ट फोर उ मल्ल टू फोर्थ फ्रेंड कि. सो इन नी दू मिल. सो आ टू इंको फ्रेंड कि जीरो. सो यू हैव जीरो पेंसिल्स. नी दग्गर इप्पुडु जीरो उन्नाय. एंत मंदिकि इच्चावु टोटल गा? 1 2 3 4 5 मेंबर्स कि 2 2 2 इच्चावु. सो हियर सो व्हाट इज आंसर 5. एंत मंदिकि इच्चावु अंटे 5 फ्रेंड्स. एमि मिगिलायि नी दग्गर अंटे जीरो. नथिंग एमि मिगललेदु. सो सो रिपीटेड सब्ट्राक्शन कदा मैं चसा सेम नंबर ने रिपीट सब्ट्राक्ट वा. सो लाइक दिस ओनली वांट टू डू द डिवीजन. डिवीजन इलागे उंटुंदि. ओके 10 ఇప్పుడు మనము 2 తో డివైడ్ చేస్తాము. ఇన్ 2 టేబుల్ వేర్ ఇస్ ద 10? ఇన్ 2 టేబుల్ వేర్ ఇస్ ద 10? సో ఎక్కడ ఉంది మనకు 2 టేబుల్ లో? 5 లో ఉంది. సో వాట్ ఇస్ ద ఆన్సర్? 5. सो 5 इज द आंसर. मन अदे कदा वे. सो अंदे मैं डिविजन रिपीटेड सब्ट्रैक्शन अट्ना. ओके ना. सो इन डिविजन के सो इन डिविजन मेनली 3 पार्ट्स आर हैविंग नना. डिविडेंड, डिविजर, कोशेंट. सो 3 इज इंपॉर्टेंट. सो लास्ट वन इज रिमाइंडर. सो इक मन बर्तमेंटे कोशंट रिमाइंडर इवे रू बर्तुटाई मन पार्टस. सो डिविजर, डिविडेंड इवे मैं तक वाड़ता काबटी अभी मन को मेमरबल उ. सो कोशंट अं रिमाइंडर इवे रे चाल बर्तुटाई. ओके सो आ 4 पार्ट्स मन गुर्तपेको फर्स्ट आफ् आल डिविडेंड, डिविजर, कोशंट त्री बागा रिमाइंडर ऑटोमेटिक मन को वे रिमाइंडर अंत मिगली दाने मैं रिमाइंडर अटा. सो वाटेट मन वाट्स रिमाइंडर अंत मिगली अने. सो अल मिगली दाने मैं रिमाइंडर अटा. फर्स्ट वन डिविडेंड. डिविजर, कोशेंट, रिमाइंडर. ओके ना. डिविडेंड, डिविजर, कोशेंट, रिमाइंडर. सो डिविडेंड व्हाट इज डिविडेंड? डिविडेंड అంటే ఏంటి అంటే ఇంకా మనం ఏ నంబర్ ని ఏ ప్రాబ్లం చేయడానికి తీసుకుంటున్నామో, డివిజన్ చేయడానికి ఏ నంబర్ ని తీసుకుంటున్నామో దట్ ఇస్ ఏ డివిడెండ్.
divisor. मतलब तीस कुन्ना नंबर नहीं, वो कर नंबर तो मतलब चेस्ट ना गधा division. So that is a divisor. अंडे eight shortcut लो चप्पल अंडे, फिर eight table तो चेस्ट ना रो, आजे divisor होते हैं. Okay. Next what is quotient? Quotient is మీరు చేసిన తర్వాత వచ్చే ఆన్సర్ ని మనం కోషెంట్ అంటాము. చేసిన తర్వాత వచ్చే ఆన్సర్ ని కోషెంట్ అంటాం. సో ప్రాబ్లం అంతా అయిపోయిన తర్వాత, ప్రాబ్లం అంతా టోటల్ గా కంప్లీట్ అయిన తర్వాత మనకు ఏమైనా మిగిలిపోయి ఉంటే దట్ ఈస్ రిమైండర్స్. ఓకేనా? సో దిస్ వన్ క్వార్ట్స్, డివిడెండ్, డివిజర్, కోషెంట్, రిమైండర్. ఓకే, next 20 divided by 5. So what is this? Oka line isaru madam, pain oka dot kind oka dot pettaru. So what is that? That is a symbol of division. That is symbol of division. So this name is divided by, divided by. So the name enti nana divided by, adi e daniki symbol avutundi? Division ki symbol avutundi. Okay, so 20 divided by 5 and 20 number ni 5 table tho chestunnamo. Okay, see ila notes 20 ni middle lo note chesukovali na, ila note chesukovali. Okay, 5 table. So 5 table mana mind lo undali. Suppose 5 ones are 5, 5 twos are 10, 5 threes are 15, 5 fours are 20. So total you want to write 5 table. Okay, so I wrote 5 table here. So what I want now? Okay, kavali naaku 20 kavali. So endulo kavali 5 table lo naaku 20 kavali. So where having in that 20? Ekkada kanapadutundi naaku 20 ikkada. I want search here. So here having no 20. So where is that 20? 4. Endulo unda 20? 4 lo undi. So that's why you want to take 4 here. So endulo undu dani maatram ikkada note chesukovalana 4. So akkada em undi 20 undi kabatti 20 note chesukovali. Ikkada question adugutunnadu, naa daggara 20 undi, nee daggara unda anesi. సో అప్పుడు ఏం చేయాలి? ఆ ఉంది నా దగ్గర, ఎందులో ఉంది అంటే 4 లో ఉంది అని చెబుతున్నాను. అర్థమైందా? కొంతమంది ఏం చేస్తారంటే 4 వేస్తారు, మళ్ళీ కింద డౌన్ లో 20 వేయకుండా లైన్ వేసేసి 0 వేస్తారు. సో అది రాంగ్ నానా. వాళ్ళ దగ్గర ఉంది అంటున్నాడు. సో వాళ్ళ దగ్గర ఉన్నప్పుడు మన దగ్గర ఉన్నది కూడా అక్కడ చూపించాలి కదా. ఇది వాళ్ళ దగ్గర ఉన్నదైతే మన దగ్గర ఉన్నది ఇది, మన దగ్గర ఉన్నది కూడా ఇదో నాది సేమ్ అని చూపించాలి కదా. సో ఖచ్చితంగా మనం అక్కడ మన నెంబర్ని మెన్షన్ చేయాలి. ఓకే, ఇప్పుడు 20 నుండి 20 ని సబ్ట్రాక్ట్ చేసుకోవాలన. 20 మన దగ్గర ఉన్నాయి, మన దగ్గర కూడా 20 ఉన్నాయి. సో 20 నుంచి 20 కుతే ఏమొస్తుంది? 0. ఓకే, సో హియర్ ఆన్సర్ ఇస్ వాట్? 0 మేడం. నో, 0 ఇస్ నాట్ ఆన్సర్. 0 ని ఆన్సర్ అనుకుంటున్నాను. ఇప్పుడు మనకు ఎట్ సైడ్ ఏమొస్తుందో దట్ ఈస్ ఏ ఆన్సర్. దట్ ఈస్ ఏ ఆన్సర్. ఆన్సర్ నికే మనం ఒక నేమ్ తో పిలుస్తాం, కోషెంట్. ఆన్సర్ ని కోషెంట్ అనే నేమ్ తో పిలుస్తాం. కోషెంట్ ఇస్ ఈక్వల్ 4. కోషెంట్ ఇస్ ఈక్వల్ 4. ఓకే, సో ఇక్కడ ఏ మిగిలిపోయింది? 0. దాన్ని మనం ఏమని చెప్పాలి మీకు? నేను ఫస్ట్ లో చెప్పాను కదా, మిగిలిన దాన్ని ఈ నేమ్ తో పిలుస్తాం అని. దట్ ఇస్ ఏ రిమైండర్. రిమైండర్ ఇస్ ఈక్వల్ వాట్? 0. ఓకే, సో లైక్ దిస్ వి వాంట్ టు డు ద ప్రాబ్లమ్స్. సో నెక్స్ట్ వన్, another example we want to see. So 34 divided by 5. 34 divided by 5 nana ante 34 ni 5 table tho division cheyamantunnaru. Okay, here 34 I want now. So I want search for 34. Nen 34 kosam search cheyali. So ikkada anta vetkanu ledu, ikkada vetkanu ledu. So what I want to do now? Ippudu em cheyali? So naaku kavalsina number ikkada table lo ledu, lekapothe edo oka number vesestama? Ledu, lekunna kuda 34 note chestuntama? Note cheyalemo.
सो अला टाइम मन कावास नंबर अंदर लेकिन एम चेयर मन सो वी वांट सर्च फॉर स्मॉलर दैन 34 अंटे स्मॉल अन्नानानी 5 కూడా స్మాల్ ఏ అనుకోవద్దండి सो नियरेस्ट 34 కి దగ్గరగా ఉన్న స్మాల్ నంబర్ ని చూసుకోవాలి అర్థమైందా నాన్నా సో 34 కి బ్యాక్ వెళ్ళిపోవాలి 34 బ్యాక్ ఏమొస్తుంది 33 వస్తుంది సో 33 వీ వాంట్ సర్చ్ హియర్ నాట్ దేర్ సో 33 ఇస్ నాట్ దేర్ సో అగైన్ వీ వాంట్ టు గో టు బ్యాక్ 32 32 వీ వాంట్ సర్చ్ సో 32 ఆల్సో నాట్ దేర్ సో 31 31 ఇస్ Not there. So again 30. So 30 is there. Yes, here have. Yes, no. Ikkada undi. So manam ippudu 13 teeskovali. Enduku teeskuntunnam 30 ni 34 ledu akkada. Arthamainda nana? Ante big number teeskovachu kada madam ante big numbers teeskokoodadu. Ippudu shop ki veltam nana manam 10 rupees teeskoni shop ki veltam. Shop ki velthe ganaka akkada vaadu em antadu? Manam oka chocolate adugutam. चॉकलेट अंटे 15 रूपीस अंडी गनक डबल तीसुकुंटामा 10 रूपीस के अक्कड चूसी अदे कोनुकुंटाम गानी 15 रूपीस चॉकलेट अयिते कोनं कदा इप्पुडु कूडा शॉप अतनु मनकु सो अलागे इक्कड कूडा 34 अनेदि लेकुंटे दानिकन्ना स्मॉल तीसुकोवाली 34 कन्ना स्मॉल एंतो सर्च चेसुकोनी 34 कन्ना स्मॉल नंबर तीसुकोवाली स्मॉल अंटे एं चेप्पानु आ नंबर कि नियरर गा उंडाली మళ్ళీ మీరు ఏదో స్మాల్ తీసుకొచ్చి వేయకూడదు బ్యాక్ వెళ్ళిపోవాలి 34 ని ఏ నంబర్ అయినా మనకి ఇక్కడ ఉంది ఆ నంబర్ అక్కడ లేదు అన్నప్పుడు సో ఆ నంబర్ నుంచి బ్యాక్ వర్డ్ నంబర్స్ ని కౌంట్ చేసుకోవాలి బ్యాక్ వర్డ్ నంబర్స్ తెలుసుకోవాలి సో 34 లేదు 33 లేదు 32 లేదు 31 నో 30 ఇస్ నో హియర్ హ్యాంగ్ సో లైక్ దట్ వి వాంట్ టు టేక్ ద నంబర్ సో నౌ వేర్ ఇస్ ద 30 ఇన్ 6 వేరే నంబర్స్ ఏం లేవు కంప్లీట్ అయిపోయింది కాబట్టి సో 4 క్లోజ్ One thing you want to note the point, na. So remainder is always less than the divisor. Or you guys better know. Remainder, na, na. Eppudu manu ethi a table ethi teesukuntam kada. A table kanna remainder eppudu chinna number ay undali. Chinna number ay undali. So neeku ikkada teesukunna table kanna remainder big number vachindi ante. So nu chesindi wrong ani. Arthamaina? Ikkada 5 undi. So 5 is greater than 4 now. But if 5 4 kaakunda 6 or 7 vaste problem wrong chesinatlu okay so remainder is always smaller than to divisor divisor kanna eppudu chinna de undali big number ochindi ante meer ekkado wrong chesinatlu okay nana aa point gurtu pettukondani so ikkada mana question em ochindi 6 question is 6 remainder remainder is what nana 4 అర్థమైందా సో ఇలా మనకు రిమైండర్ వచ్చేవి ఉన్నాయి రిమైండర్ రాకుండా 0 తో క్లోజ్ అయ్యే ప్రాబ్లమ్స్ కూడా ఉన్నాయి సో ఇవి డైరెక్ట్ గా మనం చేసే ప్రాబ్లమ్స్ అన్న మనం డివిజన్ లో లాంగ్ డివిజన్ మెథడ్ ఉంది అంటే నంబర్స్ ని క్యారీ కిందకి దించుకుంటూ ఉంటాం డౌన్ తీసుకుంటూ ఉంటాం నంబర్స్ ని సో దట్ టైప్ ఆఫ్ ప్రాబ్లమ్స్ ఆల్సో వి హావ్ ఫస్ట్ ఆఫ్ ఆల్ దిస్ టైప్ ఆఫ్ ప్రాబ్లమ్స్ యు వాంట్ టు డు ద ప్రాక్టీస్ ఇలాంటి ప్రాబ్లమ్స్ ని ప్రాక్టీస్ చేయండి ఓకే Next, 54, 9. So now we want to write 9 table. 9 table note chesukondi. So we will do divisions kotta kada na. So new ga nechukunnaru kabatti table anedi meeku pakkana note chesukovali. Daniki baruga meeru feel kavaddandi. Table book assalu use cheyaddandi. You want to write your own. Meeru own ga note chesukondi table ni. Okay. सो इन चूँगी 9 टेबल तो 54 ने डिविजन चाहिए सो 9 टेबल ऑलरेडी आई रिटन हियर सो विच नंबर वी वांट 54 सो दैट नंबर वी वांट सर्च इन 9 टेबल
54 ఇక్కడ సెర్చ్ చేయండి సో 54 ని సెర్చ్ చేస్తే ఏమొస్తుంది ఎక్కడ ఉంది ఉందా కనపడుతుందా నానా సో హియర్ హౌ ఓనా సో ఎందులో ఉంది 6 లో ఉంది సో 6 యు వాంట్ టు గివ్ హియర్ 9 6 సో హౌ మచ్ 54 సో 54 నుంచి 54 ని మనం సబ్ట్రాక్ట్ చేస్తే ఏమొస్తుంది 0 సో హియర్ కోషెంట్ 6 remainder 0 okay so this problem have page in tech course book nana course book iskondi page number 59 page number 59 lo first roman solve the following divisions akkada icharu meek divisions so that one you want to mention there ikkada note chesam kada answer ni answer akkada mention cheskondi okay next problem ఫస్ట్ డిజిట్ ఉంది సో ఇక్కడ ఉన్న ఫస్ట్ వన్ మనం చెక్ చేస్తాం సో 3 కన్నా 4 అనేది పెద్దది కదా కావున మనం ఏం చేస్తాము 4 ని మాత్రమే తీసుకుంటాం ఇప్పుడు ఓకే మరి ముందు 2 డిజిట్స్ తీసుకున్నాం కదా మేడం అంటే మేము ముందు ఏం చేసాం మనం 54 చేసాం 9 తో ఇక్కడ కూడా చూడండి 5 అనేది స్మాల్ కదా 9 కన్నా సో దట్స్ వై ఐ వాంట్ టు టేక్ 2 డిజిట్స్ బట్ ఇక్కడ మనకు 4 అనేది బిగ్ నంబర్ కదా 3 కన్నా కాబట్టి ఫస్ట్ వన్ మాత్రమే మనం తీసుకోవాలి సో ఇంకొకటి గుర్తుపెట్టుకోనన మనము ఇలా తీసుకునేటప్పుడు ఏం చేస్తున్నాము మనము అడిషన్ గాని సబ్ట్రాక్షన్ గాని మల్టిప్లికేషన్ గాని ఎక్కడి నుంచి స్టార్ట్ చేస్తున్నాం వన్స్ ప్లేస్ దగ్గర నుంచి స్టార్ట్ చేసుకుంటున్నాం కానీ డివిజన్ లో ఏమవుతుంది మనకు లాస్ట్ ప్లేస్ ఏదైతే ఉంటుందో ఆ ప్లేస్ నుంచి స్టార్ట్ చేస్తాము వన్స్ దగ్గర నుండి స్టార్ట్ చేయము డివిజన్ లో ఓకే ఇక్కడ వన్స్ అనేది మనకు అవసరం లేదు ఫస్ట్ లాస్ట్ ప్లేస్ నుండి మాత్రమే స్టార్ట్ చేస్తాము డివిజన్ లో ఓకేనమ్మా మనము రిమైనింగ్ అడిషన్ సబ్ట్రాక్షన్ మల్టిప్లికేషన్ ఈ 3 చేసేటప్పుడు వన్స్ దగ్గర నుంచి స్టార్ట్ చేస్తాం బట్ డివిజన్ స్టార్ట్ చేసుకునేటప్పుడు మాత్రం మనము లాస్ట్ ప్లేస్ ఏదైనా ఉండనివ్వండి అది హండ్రెడ్స్ కావచ్చు థౌజండ్స్ కావచ్చు 10000స్ కావచ్చు లాక్స్ కావచ్చు ఏదైనా కావచ్చు బట్ ఆ ప్లేస్ నుండి మాత్రమే మనము స్టార్ట్ చేసుకుంటాము ఓకే ఇప్పుడు 3 టైం నోట్ చేశాను మీకు చెప్పాను కదా ఫస్ట్ వన్ యు వాంట్ టు అబ్జర్వ్ హియర్ సో ఇక్కడ ఇక్కడ ఉన్న నెంబర్ కన్నా స్మాల్ నెంబర్ ఉంది అంటే మనం 2 డిజిట్స్ తీసుకుంటాము లేదా బిగ్ ఉంది అంటే ఓన్లీ ఫస్ట్ డిజిట్ మాత్రమే తీసుకుంటాము లేదు మేడం సేమ్ నెంబర్ ఉంది ఇక్కడ ఏముందో అది కూడా అక్కడే ఉందంటే ఫస్ట్ డిజిట్ ఉంటే వి వాంట్ టు టేక్ ఓకే సి ఫస్ట్ 3 టేబుల్
We want to take only 4. ఇప్పుడు 4 ని మాత్రమే తీసుకున్నాను అన్న. సో 4 కోసం నేను సెర్చ్ చేస్తున్నాను. 4 ని 4 ఉందా ఈ టేబుల్ లోనే వెతుకుతున్నాను. చూద్దాం. సో 4 ఎక్కడ లేదు కదా? 4 అనే నంబర్ ఎక్కడ కనిపించలేదు. సో ఆ నంబర్ మనకు లేదు అంటే మీకు ఏం చెప్పాను? మనం సెర్చ్ చేసే నంబర్ మన దగ్గర లేదు. మన టేబుల్ లో లేదు అన్నప్పుడు ఏం చేస్తాం? సో మనం ఏం చేయాలి? అక్కడ స్మాల్ నంబర్ ని తీసుకోవాలి. మన వెతికే నెంబర్ కన్నా స్మాల్ ఏం ఉంది? సో 4 కన్నా స్మాల్ ఏం కనబడుతుంది మనకు? బ్యాక్ వెళ్ళిపోండి. 4 కి బ్యాక్ ఏం వస్తుంది? 3 వస్తుంది. సో 3 ఇస్ దేర్. 3 ఉంది కదా. సో ఎందులో ఉంది? 3 1 లో ఉంది. 2 3 1 సార్ 3. సో 4 ని తీసుకున్నాను కాబట్టి 4 కిందనే వేసుకున్నాను. ఓకే, 4 లో 3 కట్ చేస్తే 1. ఓకేనా? సో 4 ఇస్ కంప్లీట్ అయిపోయింది. అక్కడ సబ్ట్రాక్షన్ సహా కంప్లీట్ అయింది. సో ఇప్పుడు ఏం మిగిలిపోయింది మనకు? 2 ఇక్కడ మిగిలిపోయింది. సో 2 కిందకి వచ్చేస్తుంది నాన్న. ఫస్ట్ వన్ టోటల్ గా కంప్లీట్ అయిన తర్వాత నెక్స్ట్ నెంబర్ ని డౌన్ తీసుకుంటున్నాను. ఓకే, సో ఇప్పుడు ఏమైపోయింది? ఇక్కడ నెంబర్ 12 అయిపోయింది అవునా? సో ఐ వాంట్ నా 12. ఇప్పుడు నాకు 12 కావాలి. సో ఇన్ 3 టేబుల్ ఐ వాంట్ సెర్చ్ ఫర్ 12 టేబుల్. 12 కోసం నేను సెర్చ్ చేశాను అక్కడ. సో ఉందా మనకు 12? ఎస్, వి ఆర్ హావ్ నో 12. కనబడుతుంది కదా. ఎందులో ఉంది 12? 4 లో ఉంది. ఎందులో ఉంది నాన్న? 4 లో ఉంది. 4 సార్ 12. ఓకే, ఇప్పుడు 12 నుండి 12 సబ్ట్రాక్ట్ చేస్తే 0. ఓకే, దిస్ ఇస్ ద లాంగ్ మెథడ్ నాన్న. హియర్ క్వశ్చన్ ఈజ్ వాచ్ 14. రిమైండర్ 0. ఓకే, దిస్ వన్ మెన్షన్ ఇన్ యువర్ కోర్స్ బుక్. అక్కడ మీకు స్పేస్ సరిపోదు నాన్న, కానీ నోట్ చేసుకోండి. స్పేస్ సరిపోదు. మీకు కావాలంటే మీకు మ్యాథ్స్ నోట్బుక్ ఉంది కదా, ఆ నోట్బుక్ లో అయినా మెన్షన్ చేసుకోవచ్చు నీట్గా. టేబుల్ ఖచ్చితంగా మీరు మెన్షన్ చేయాల్సిందే. మీకు డివిజన్స్ బాగా వచ్చేంత వరకు మీరు టేబుల్స్ నోట్ చేసుకోవాలి. ఓకే, నెక్స్ట్ వన్ 60. సో 5 టేబుల్ నోట్ చేయాలి కదా. ఓకే, సీ దిస్ వన్ నాన్న. సో ఐ రిటన్ 5 టేబుల్ హియర్. మీరు ఫస్ట్ వన్ అబ్జర్వ్ చేయమన్నాను కదా. సో బిగ్ వన్ ఉన్నా ఏం చేయమన్నా? బిగ్ వన్ ఉన్నా సేమ్ ఉన్నా ఏం చేయాలి? ఫస్ట్ డిజిట్ మాత్రమే తీసుకోవాలి. అంటే ఇప్పుడు బిగ్ ఉంది కదా, 5 కదా, 6 అనేది బిగ్ నెంబర్ కదా. సో 6 మాత్రమే తీసుకోవాలి. ఓకే, సో 6 ఉందా మనకి ఇక్కడ? లేదు. నో. సో వాట్ ఐ వాంట్ టు డు నౌ? సో స్మాల్ నెంబర్ వి వాంట్ సెర్చ్ ఫర్ స్మాల్ అంటే 6. 6 కన్నా స్మాల్ ని చూసుకోవాలి. 6 వల్ల స్మాల్ ఏముంది అక్కడ? 5. ఎస్ నో? 5 ఉంది. ఎందులో ఉంది 5? 1 లో ఉంది. సో 5 వన్స్ ఆర్ 5. ఓకే, ఇప్పుడు 6 లో 5 కట్ చేయాలనా? 1. సో ఇప్పుడు ఏం రావాలి డౌన్ కి? 0. ఓకే, కిందకి ఏమొస్తుంది? 0 వచ్చేసింది. సో ఇప్పుడు ఏమైంది? ఆ నెంబర్ 10 అయ్యింది. సో 10 కోసం మనం సెర్చ్ చేయాలి. సో 10 ఎక్కడ ఉంది 5 టేబుల్లో? ఎక్కడ ఉంది? 2 లో ఉంది. 5 టేబుల్ ఎక్కడ ఉంది? 10 2 లో ఉంది. సో 5 2 సార్ 10. సో 10 లో 10 ఉంది 0. ఇంకా ఏమైనా నెంబర్స్ ఉన్నాయన్నా? 0 తర్వాత మనం డౌన్ చేసుకోవడానికి ఏమీ లేవు. ఓకే, 0. ఒకసారి ఒక నెంబర్ ని డౌన్ చేసుకోవాలి. ఇప్పుడు 2 డిజిట్ నెంబర్స్ కాబట్టి 2 స్టెప్స్ కంప్లీట్ అవుతున్నాయి. సో నెంబర్ ఎక్కువ బిగ్ అయినప్పుడు ఏమవుతుందన్నా? సో స్టెప్స్ ఎక్కువగా వస్తాయి మనకు. ఓకే, ఒకసారి ఒక నెంబర్ ని డౌన్ చేయడానికి మాత్రమే మనకు రైట్స్ ఉన్నాయి. ఒకేసారి 2-3 నెంబర్స్ డౌన్ చేయడానికి లేదు. ఓకే, నెక్స్ట్ వన్ మీరు చేసేయాలనా? ఓకే, నెక్స్ట్ ప్రాబ్లమ్ చేసేయండి. సో ఈ నెక్స్ట్ క్లాస్ వి వాంట్ టు మీట్.